ما عبدناك حق عبادتك وما عرفناك حق معرفتك। আল্লার রসুলে হদ্দে, আঁই হক আদায় গরি ন ফারি, আর আঁরা কেনে হক আদায় গরি ফাইজ্জুম। এ হতাল্লা আল্লাহ তাআলা হদ্দে, واعبد ربك حتى يأتيك اليقين। একিন আইয়ন ফইজ্জন্ত মওলার এবাদত গরো, গোলামি গরো, বন্দেগি গরো। হদে একিন হঁত্তে আইবো? হদে একিন আইবো দে মওতর ফরে। দুনিয়ার চুক ইবা যেঁত্তে বন্ধ অইবো, আখেরাতর চুক যেঁত্তে খুলিবো, এন সমত মইধ্যে অনত্তুন একিন আইবো, বিশ্বাস আইবো। কিয়া? চুক দেহা জিনিস এঁত্তে অইতে শুরু অইবো। দুনিয়ার মইধ্যে কবরর আজাবর হতা ফুনির, কবরর আজাব দেহা ন যা। দুনিয়ার মইধ্যে ফেরেশতা অলর হতা ফুনির, ফেরেশতা অল দেহা ন যা। দুনিয়ার মইধ্যে আঁই অনে ফুলসিরাতর হতা ফুনির, ফুলসিরাত দেহা ন যা। হাশর ময়দানর হতা ফুনির, হাশর ময়দান দেহা ন যা। বেহেশত আর দুজখর হতাবাত্তারা ফুনির, বেহেশত দেহা ন যা, দুজখও দেহা ন যা। আর দুনিয়ার চুক ইবা যেঁত্তে বন্ধ অইবো, কবরর মইধ্যে আঁর অনরার সমস্ত জিনিস বেগ্গিন সামনে আইবো। মুনকার আর নকির ফেরেশতা আইয়েরে যেঁত্তে প্রশ্ন গরিবো, মুর্দারে বোয়া গরাইয়েরে প্রশ্ন গরিবো, من ربك وما دينك ومن هذا الرجل الذي بعث فيكم। তোঁয়ার রব হন, তোঁয়ার ধর্ম কি, তোঁয়ারার হাঁছে ফাটা গেইল দে মানুষ্যুয়া হন? প্রশ্নর উত্তর যদি বরাবর দিত ফারে, মওত যদি দামি অয়, অর্থাৎ মওত দামি অইবো দে হঁত্তে? মওতর সমত কলমা নসিব অইলে, তহন উত্তর বরাবর, ربي الله، ديني الإسلام، محمد رسول الله صلى الله عليه وسلم। আল্লাহ রব্বুল আলামিন খুশি অইয়েরে হইবো দে, আঁর বন্দা ইবারে, আমার বন্দা বান্দিরে জন্নতর বিছনা বিছাই দিও, জন্নতর ফোশাক ফিঁদাই দিও, জন্নত যাইবার রাস্তান খুলি দিও। أفرشوه من الجنة وألبسوه من الجنة وافتح بابا إلى الجنة। আর এর যাইয়েরে যদি প্রশ্নর উত্তর দিত ন ফারো, অর্থাৎ মওত যদি দামি ন অয়, যেদিন ডিগ্রি লইবা ল, যেদিন ডঁর মাইনষ ইত্তে গরিবা গরো, যত ক্ষমতাধর, যত রাজা বাদশা অইবা অ, যদি মওতর সমত কলমা নসিব ন অয়, মওত দামি ন অয়, যেঁত্তে মুনকার নকিরে প্রশ্ন গরিবো, এন সমত মইধ্যে হনো উত্তর বাইর ন অইবো। হাদিস শরীফত আছে, ইবা হইবো দে, যিন মাইনষে হইতো আঁই হইতাম, মিছা হতা। আর হদ্দে বাজে সময় হইবো দে, হা হা لا أدري, আফসোস, আফসোস, আমি কিছুই জানি না, আমি কিছুই জানি না। যেঁত্তে হনো প্রশ্নর উত্তর দিত ন ফারিবো, আল্লাহ তাআলা গজবর ফেরেশতারে হইবো, হে আমার গজবর ফেরেশতা, ইবারে জাহান্নামর বিছনা বিছাই দঅ, জাহান্নামর ফোশাক ফিঁদাই দঅ, জাহান্নামত যাইবার দরজান খুলি দঅ। أفرشوه من النار وألبسوه من النار وافتح بابا إلى النار। ভাই অল, দোস্ত অল, এ হতাল্লাই বুলিয়েরে দুনিয়া ইয়ান ছাড়িয়েরে আঁরাত্তুন যাগই ফরিবো। আঁরার মওত্তান কেনে দামি বানাইয়ুম, এই ফিকির গরিবল্লাই আজিয়ার এই সম্মেলনর আয়োজন, 2 দিন ব্যাপী মাহফিলর আয়োজন, মসজিদর আয়োজন, মাদ্রাসার আয়োজন, নুরানির আয়োজন, হেফজহানার আয়োজন, তবলিগি জামাতর আয়োজন, বুজুর্গ অলর খানকার আয়োজন, যেদিন আয়োজন আছে, বেগ্গিন অইলদে মওত্তান দামি কেনে বানাইয়ুম, ইয়ানর চিন্তা গরিবল্লাই, ইয়ানর ফিকির গরিবল্লাই, ইয়ানর ফানসল্লা গরিবল্লাই। মওত যদি দামি ন অয়, দুনিয়ার হনো জিনিসর দাম নাই। আল্লাহু আকবর। یہ تمہارے مال دولت، یہ تیرا شاہی محل، یا وہ تجھ کو چھوڑ دے گا، یا اسے چھوڑے گا تو۔ সমস্ত মাল দৌলত বেগ্গিন ফেলাইয়েরে অত তুঁই যাইবা গই, আর নইলে তোঁয়ারে ছাড়িয়েরে মাল দৌলত যাইবো গই। দেহা যাদ্দে বউত বড় মানুষ, ফরে ফঁতর ভিখারি অই গিয়ই। আর বউত ফঁতর ভিখারি, ইবারে আল্লায় কোটিপতি বানাই দিয়ে। ইন চুগে দেখির আঁরা। এ হতাল্লাই শেষ ফল যার ভালা, অক্কল্লান ভালা। মোহতারাম হাজিরিন, আল্লাহ পাক সুবহানাহু ওয়া তাআলা আঁরারে এই মওত দামি বানাইবল্লাই যেদিক্কিন প্রোগ্রাম অল আছে, ইন আঁরারে বাস্তবায়ন গরিবল্লাই আল্লাহ তাআলা তৌফিক দউক, আমিন। যেদিক্কিন এবাদত বন্দেগি আছে, ইন বেগ্গিনর গোড়ার মাইধ্যে যাইয়েরে অইলদে রিজকে হালাল। হালাল রিজিকর গোড়া অইলদে ব্যবসা বাণিজ্য। এতল্লাই আয়াতে কারিমা তেলাওয়াত গইজ্জি দে ইবার মইধ্যে আল্লাহ তাআলা ওই ব্যবসায়ী ভাই অলর প্রশংসা গরের, যুনরে ব্যবসা বাণিজ্যয় নমাজত্তুন দূরে সরাই ন ফারে, জাকাত আদায় গরনত্তুন দূরে সরাই ন ফারে। এইরকম অনর আল্লাহর ইয়াদত্তুন, আল্লাহর জিকিরত্তুন, আল্লাহর খেয়ালত্তুন দূরে সরাই ন ফারে। يخافون يوما تتقلب فيه القلوب والأبصار. ইতারা ভয় গরে, ইতারা ডরায়, আল্লাহর ডরে ডরায়, আল্লাহ পাকর রহমতর আশা গরে। এমন এক্কান দিন আঁরার সামনে উপস্থিত অইবো, যেদিন মানুষ অলর অবস্থা পাল্টি যাইবো, এদিন হনো মানুষ অলর অবস্থা অনর ঠিক ন থাইবো। پہاڑیں پھاٹ جائیں گے، زمیں پر زلزلہ ہوگا۔ پہاڑیں پھاٹ جائیں گے، زمیں پر زلزلہ ہوگا۔ محمد تخت پر ہوں گے، عدالت پر خدا ہوگا۔ আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পেশকার বনিবো, আল্লাহ তাআলা বিচারপতি বনিবো। এতাল্লাই আঁরা ব্যবসা বাণিজ্যরে সাধারণত ইয়ান এক্কান এবাদত বুলি আঁরা ন বুঝি। ইমাম মুহাম্মদ সাব রহমতুল্লাহি আলাইহিত্তুন একজনে ফুছার গরেদ্দে, لم ما صنفت كتابا في الزهد؟ হদ্দে হুজুর, অনে বুজুর্গি সম্বন্ধে, অনর সুফিগিরি সম্বন্ধে উগ্গা কিতাব কা ন লেইলান? হদ্দে صنفت كتابا في الزهد। হদ্দে লেক্কি তো আঁই কিতাব উগ্গা বুজুর্গি সম্বন্ধে, তাকওয়া ফরহেজগারি সম্বন্ধে, সুফিগিরি সম্বন্ধে উগ্গা কিতাব আঁই লেক্কি। হদ্দে ইবা কি? হদ্দে কিতাবুল বুয়ু। বেচা কিনার সম্বন্ধে আঁই যে কিতাব লেক্কি, ইবা অইলদে এক নম্বরর বুজুর্গির কিতাব, এক নম্বরর সুফিগিরির কিতাব। কারণ সমস্ত সুফিগিরি বেগ্গিন আঁর অনর কি নাম হয় হালাল রিজিকর উঅর মবনি। হারাম রিজিক, হারাম খাইলে সমস্ত এবাদত, সমস্ত বন্দেগি বেগ্গিন নষ্ট অই যাইবো। হনো ফরিয়ার হক খাইয়ে, ইবা যেদিন নমাজ ফরিবো, সমস্ত নমাজ দুয়া বেগ্গিন ওই হকদাররে দি ফেলা ফরিবো। অনরে ইনে অনরে নাজাত ন দিবো। অনর প্রাপ্যদার যিবা আছে, ইবারে দি যাগই ফরিবো। তইলে অনর সমস্ত এবাদতর মূলর মইধ্যে অইলদে কি নাম হয়? এই রিজকে হালাল। আর রিজকে হালালর মূল অইলদে বেচা কিনা। বেচা কিনার মইধ্যে স্বচ্ছতা যারা গরে, মাপজুফর ঠকবাজি ন গরে, উন বড় বুজুর্গ, বড় দিনদার। আঁই দলঘাটা এক জাগার মইধ্যে ইয়ান ইয়া দরিয়াত ভাঁগি গই। আর কিছু অনর ব্যবসায়ী অলর সম্বন্ধে হতা হইতে, আঁই এডে বেচা কিনার সম্বন্ধে হতা হইতে হইতে, ওই মাপজুফর শিলফাল্লা সম্বন্ধে কিছু হতা হই। আঁই তো অনেক সময় অনেক ভাই অলর শিল কি থাকে, মাফত কম থাকে, এনে দিতে বাড়াই দিয়ে ফান লাগে। আঁরা যেহেতু ছোট হালে, আঁর মাজু, আঁরারে কি গোস্তল্লা দি ফেটাইলে, হদ্দে হুজুররে এক্কা চাই দিস, এডে চাই দিয়ে অনর জুক দিয়ে দে, গুঁড়া এক পাবা জুক অইবো এক সেরর মইধ্যে। ও মারে, আঁই দে এক সের গোস্ত দে দে এডে, এক পাবা জুক দি, এ বেচারা লাভ গরি ফারে না, হঁ জানে। এডে আইয়েরে গম ফাল্লাত মাফি চাইয়ে দে 3.5 পাবা। এ কি? ইন জুক দিয়েরে কেন এন হম দি ফারে, ইন ইতারাত্তু ট্যাকটিস আছে, ইতারাত্তু প্র্যাকটিস আছে, ইতারা গোস্ত এক্কান লই, এন গরি ফাল্লার মাঝে মারিবো দে, ইতার নিয়ত যেদ্দুর, এদ্দুর যাইয়েরে দাঁড়াইবো। ইতার নিয়ত যদি ইয়ানর 5 পাবা গইত্তো মনে হয়, 5 পাবাত যাইয়েরে কেঁডাই বেতি যাইবো। কারণ ইবা এন গরি মারি, নিচে দি অনর ফাল্লা ইয়ান ফইলা রুকুত যাগই, গিয়া সইদাত যাগই, এডে রুকু নাই। সইদাত্তুন রুকুত আইবার আগে ইবা কিস গরি ফেলাইয়ে। এডে আইয়েরে মাফি চা দে হম। দিবার সময় লাইগ্যে দে বেশি। তো ইবা মনে গইজ্যে দে, আঁই 1 কেজি গোস্তত যদি 100 গ্রাম, 100 গ্রাম হম দি ফারি, তইলে 40 কেজির মইধ্যে 4000 গ্রাম, অর্থাৎ 4 কেজি গোস্ত আঁর অতিরিক্ত অই যারগই, বাড়ি যারগই। ইন বেগ্গিন আঁর আরাংসার আছে দই। এইলে 100 কেজির মইধ্যে যদি 100 গ্রাম ধরে হম দি ফারে, তইলে অনর 100 কেজির মইধ্যে অনর 10 দশন 100, অনর 10 কেজি গোস্ত অতিরিক্ত। তইলে আঁই যদি উগ্গুয়া গরুর মইধ্যে অনর ইবার মইধ্যে যদি ইবা 2.5 মনিও দয়, তইলে 2.5 মনত্তু আর ইবা অনর 10 কেজি বাড়ি যাইবো। ইবা 2 মনি অইলে 2 মন 10 কেজি অইবো, 3 মনি অইলে 3 মন 10 কেজি অইবো। 10 কেজি গোস্তর দাম যদি অনর হিসাব গরন দয়, তইলে আট দশে 80, 8000 গুয়া টিঁয়া, কুন আরাংসারা সদরি, ইবা মনে গইজ্যে দে খুব লাভ অইয়ে। قال رسول الله صلى الله عليه وسلم: المؤمن لا يخدع ولا يخدع. সরকারে দো আলম মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, হদ্দে ইমানদারে ধোঁকা দিতে ন ফারে, ইমানদারে ধোঁকা খাইতে ন ফারে। যারা মাপজুফর ঠকবাজি গরে, ইতারার সম্বন্ধে আল্লাহ তাআলা কোরআন শরীফত উগ্গুয়া গুরা সূরা নাজিল গইজ্যে, সূরাতুল মুতাফফিফিন। আঁই গত বছর এক্কা গরি সংক্ষিপ্ত হইলাম, এ বছর আবার رجال لا تلهيهم تجارة ولا بيع عن ذكر الله وإقام الصلاة وإيتاء الزكاة يخافون يوما تتقلب فيه القلوب والأبصار. ليجزيهم الله أحسن ما عملوا ويزيدهم من فضله. والله يرزق من يشاء بغير حساب. وقال عليه الصلاة والسلام: الحلال بين والحرام بين وبينهما أمور مشتبهات. إلى آخر الحديث. وقال عليه الصلاة والسلام: التاجر الصدوق الأمين مع النبيين والصديقين والشهداء والصالحين. وقال عليه الصلاة والسلام: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة. وقال عليه الصلاة والسلام: أيما امرأة ماتت وزوجها عنها راض دخلت الجنة. وقال عليه الصلاة والسلام: المرأة إذا صلت خمسها وصامت شهرها وأحصنت فرجها وأطاعت بعلها فلتدخل من أي أبواب الجنة شاءت. أو كما قال عليه الصلاة والسلام. صدق الله وصدق رسوله النبي الكريم. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, রামু চাকমারকুল কলঘর বাজার ইসলামী ঐক্য পরিষদর উদ্যোগে আয়োজিত 2 দিনব্যাপী 38তম ঐতিহাসিক ইসলামী মহাসম্মেলন। আজিয়ার এই সম্মেলনের সম্মানিত সভাপতি, বিজ্ঞ আলেমে দ্বীন, উস্তাদুল উলামা, বিশিষ্ট লেখক, গবেষক, সাহিত্যিক, লাইট হাউস দারুল উলুম মাদ্রাসার সম্মানিত মুহতামিম হযরতুল আল্লামা শাহ মাওলানা মুহাম্মদ আলী সাহেব হাফিজাহুল্লাহু তাআলা ওয়া রাআহু, মঞ্চে উপবিষ্ট উস্তাদুল উলামা, আলেম সমাজের অহংকার উস্তাদুল আসাতিজা, জোয়ারিয়ানালা এমদাদুল উলুম মাদ্রাসার সম্মানিত সিনিয়র উস্তাদ হযরতুল আল্লামা আলহাজ শাহ মাওলানা শামসুল হক সাহেব হাফিজাহুল্লাহু তাআলা ওয়া রাআহু, দিগর হযরত উলামায়ে কেরাম, মুরব্বিয়ানে ইজাম, বেরাদরানে ইসলাম, আজিজ তালেবানে উলুমে নবুয়ত, কলঘর বাজার ব্যবসায়ী ভাইঅল, পর্দার আড়ালে এই কলঘর বাজারর সম্মেলনল্লাই 1 বছর পর্যন্ত অপেক্ষা গরি আছিলেন, এক প্রকার 2 বছর। মাঝদি সমস্যার হারনে অইত ন ফারে দে। প্রতিটি আঁরার মা বইনঅল এই সম্মেলনর অপেক্ষাত মধ্যে আছে এবং আঁর জানা মতে আঁরার এডে ফুরুষ অল যেন এই সম্মেলনর লাই চাঁদা সংগ্রহ গরে, আঁরার মহিলা মা বইনঅলর ভিতরেও চাঁদা সংগ্রহ গরিবল্লাই রশিদ বই গ্রহণ গইজ্জে, তারা মহিলা অলত্তুন চাঁদা সংগ্রহ গরি এই মাহফিলল্লাই তারা চাঁদা আগেও ফাটাইতো, এহনও ফাটাইয়ে। আঁই আজিয়া স্মরণ গরির, এই সম্মেলন শুরু থেকে যারা এই দ্বীনি মাহফিল, ফইলা রিক্সা চালক সমিতির মাধ্যমে শুরু অইল যে মাহফিল, এত্ত অইতে যে সমস্ত মুরব্বি অল এহন আঁরাত্তুন বিদায় নিয়ে, হযরত মাওলানা নুরুল ইসলাম সাব রহমতুল্লাহ আলাই, হযরত মাওলানা শফিক সাব রহমতুল্লাহ আলাই, মাওলানা মোহসেনুল হক সাব রহমতুল্লাহ আলাই, মাওলানা মকবুল আহমদ সাব রহমতুল্লাহ আলাই, মাওলানা আনোয়ার সাব রহমতুল্লাহি আলাই, এবং বিশেষ গরি যার মুরব্বিয়ানার মইধ্যে এই সম্মিলন জওয়ানির মইধ্যে আইস্যে, হযরত মাওলানা সৈয়দ আকবর সাব রহমতুল্লাহি আলাই, রহমতন ওয়াসিআ। আজিয়া তারা আঁরাত্তুন বিদায় নিয়ে এই সম্মিলনর যারা নিজর সম্মিলন হই কুরবানি দিয়ে, নিজর জান দি ফেলাইয়ে, আঁর ভাতিজা অ্যাডভোকেট মঞ্জুর ননে? মঞ্জুর রাহিমাহুল্লাহ। এই কলঘর বাজারর সমস্ত ব্যবসায়ী ভাইঅল, রিক্সা চালক অইতে লই, সিএনজি, টমটম এবং আঁরার এই পিকআপ চালাদ্দে ইতারার ড্রাইভার অল, আঁরাত্তু আর ইতারার কুরবানি বেশি। আঁরা শুধু জুইত্তা দিদ্দে, সমস্ত বেগ্গিন যোগান দেদ্দে ইতারা, এলাকার সাধারণ মানুষ, নিজর জান এবং নিজর মাল দুনুয়ান কুরবানি দিয়েরে এই সম্মিলনরে কামিয়াব গরিবল্লাই যারা এই ফইয্যন্ত কুরবানি দি গিয়ে এবং এডের ভিতর নাম হই দে এডে বউতজন অত বাদ ফরি গিয়ে, এগুনর নাম লন আছিল, কিন্তু ইয়ান ওয়াজ ইয়ান অই যাইবো এতল্লাই। বাকিও আর যারা আছিল উন বেক্কুন। এবে অল্প দিন আগে আঁরাত্তুন বিদায় নিয়ে আমানুল্লাহ না, আর সিদ্দিকর ফোয়া মোহাম্মদ আমিন, মোহাম্মদ আমিন। বেশাবেশি কোরবানি দিয়ে এই সম্মেলন। আল্লাহ তাআলা তানার কবরর মইধ্যে কারুয়াট কারুয়াট রহমত নাজিল গরুক। আল্লাহ তানার রুহানি শক্তি এহনো চালু আছে, জারি আছে। আসলে আঁরা সম্মেলন গরইন্যা অলর, গিরস অলর ভিতরে আঁরা একজন। আঁরা এডে মাহফিলত আই ওয়াজ গরনর হতা ন। দূর দূরান্তত্তুন বড় বড় মুরব্বি অল, ওলামায়ে কেরাম অল, যুনরে জেলায় আনিত ন ফারে। আঁরার এই সম্মেলনর সদস্যবৃন্দ, সভাপতি, সেক্রেটারি সহ বিশেষ গরি আঁর আজিজ হাফেজ মাওলানা দেলওয়ার সাব, হুমায়ুন সাব তানা যে ত্যাগ এবং কোরবানি দিয়েরে এলাকার অইন্যাইন্য বেগ্গুনরে জড়াই যে খেদমত্তান গরি যার, আল্লায় তানারে আঁরার মাথার চুল পরিমাণ হায়াত দিয়েরে তারার এই মেহনতরে আল্লায় কবুল গরি, আঁরার ভবিষ্যৎ প্রজন্ম যুন আইয়ের উন যাতে এই জিনিস ইয়ানরে ধরি রাইত ফারে এবং আঁরা যুন আছি উনর লাই পরবর্তীতে আঁরার হাম ইয়ান গরি আঁরার লাই যেন নাকি নেজাতর সামান, নেজাতর উসিলা বনে। আল্লাহ রব্বুল ইজ্জতর দরবারর মইধ্যে খাসভাবে দোয়া নিজেও গরির, অনরা বেক্কুনত্তুন দোয়া চাইর। হনো জেহেনি প্রস্তুতি ছাড়া কিছু আয়াত এবং হাদিস শরীফর টুকরা তেলাওয়াত গইজ্জি। যেহেতু বাজারর পাশে মাহফিল এবং ফারার ভিতরে মাহফিল, দুনুয়ানরে সামনে রাখি আঁই কিছু ব্যবসায়ী ভাই অলর সম্বন্ধে হতা হইবার নিয়ত গইজ্জি, আর কিছু মহিলা অলর সম্বন্ধে হতা হইবার নিয়ত গইজ্জি। যদিও আঁর হতার মইধ্যে ধারাবাহিকতা ন থাকে, সমস্যা নাই। কিয়া, আঁরারগিন অইলদে গরিব গুইন্যার খেতি। যারাত্তুন বিলকে বিল জবিন থাকে, ইতারা দুই চাইর হানি মরিচ, আর একখানি দুই হানি ফেলু, ইয়ার বাদে হয় একখানি বাদাম, তারপর একখানি দুই হানি টমেটো, আলিদা আলিদা গরে। যারাত্তু এক কুনিয়ান্তা জবিন থাকে, ইবাত্তুন ইয়ান দি গুজাইয়েরে এক্কান টমেটো, হদ্দুর যাইয়েরে কি নাম হয়, বর ফাতা, আর হদ্দুর যাইয়েরে অনর কিছু আলু গুলা, আর এক্কান দি যাইয়েরে এক্কান তরিচ গাছ, আর হদ্দুর যাইয়েরে মরিচ গাছ, এন্ডিল্লা গরিয়েরে হনো মতে অল্প জাগার ভিতরে জিনিস ইন সমাধা গরি লয়। আঁরও এডিল্লা ওয়াইজ এডি। এনে গরিব গুইন্যার ওয়াইজ। এডে এনে টুকা টুকা দুইয়ান এক্কান হতা অনরার হাঁছে হইয়ুম। আল্লাহ তাআলা এন হতা আঁরাত্তুন বাইর গরুক, যিনর দ্বারা আঁর নিজর ফায়দা অয়, অনরা বেক্কুনর ফায়দা অয়। ফইলার আয়াত যিবা সূরাতুন নূরত্তুন তেলাওয়াত গইজ্জি, এই আয়াতর মইধ্যে আল্লাহ তাআলা ব্যবসায়ী অলর প্রশংসা গরের। হন্ডিল্লা ব্যবসায়ী? যুন ইমানদার। এই ব্যবসায়ী অলর পরিচিতি এবং গুণাগুণ আল্লাহ বর্ণনা দেদ্দে কিভাবে? হদ্দে এন কিছু মানুষ আছে, رجال لا تلهيهم تجارة ولا بيع عن ذكر الله। ইতারারে তারার ব্যবসা, বেচাকিনা, ইনে আল্লাহর ইয়াদত্তুন দূরে সরাই ন ফারে, এন হদুন মানুষ আছে। কিছু আল্লাহর বন্দা অল আঁরা দেখি আছে, বেচাকিনা তুমুল চলের। আল্লাহু আকবর, আজান ফইজ্জে, বন্ধ, আর হনো হাম নাই। আঁরা সৌদি আরবত মইধ্যে দেখি, আল্লাহু আকবর, মসজিদর আজানর আগে লতি সালা পুলিশে ঘুরি ঘুরিয়েরে সতর্ক গরে। এন সমত যদি হেরমর আশপাশে হনো দোয়ান খুলা ফায়, সালা পুলিশে ধইল্লে ইবা জামিন নেই। আঁরার এডে হলঘর বাজারর মইধ্যে উন্দুরর ওষুধ বেচে দে। ধরা খাইলে জামিন নেই। তারা ওষুধ বেচির সত খাওয়া দে। অনো ধরা খাইলে জামিন নেই। এক্কেবারে সফর খুব খারাপ। এন সত কিছু আঁরার ভাই অল আছে দে, ফর্দা দিয়েরে এডে গাট্টি বোতল লুয়াই থাকে নোয়াজ ন ফরিবল্লাই। এদুন টিঁয়া হরচ গরি মক্কা শরীফ গিয়ে দে, ব্যবসা তো গরিবো, বাকি যেডে এক রহাতে লক্ষ রহাতর সওয়াব, এডেইল্লা জাগার মইধ্যে মোটেও নোয়াজ ন ফরে দে বউত ভাই অল আছে। আঁই মনে গরি দে এন্ডিল্লা কিছু গজব ফরিয়েরে হেরমর আশপাশর দোয়ান বেগ্গিন ভাঁই দিয়ে সরকারে। এডে থাই নোয়াজ ন ফরে দে। গুস্সা ন অইয়ন, যারা ন ফরে ইতারারে হইদ্দে নাই। নোয়াজ ফরে দে ইতারার হতা হইন্নে, এডে গুস্সা অইবার কি আছে? আর ন ফইল্লে ফরিবা দে এরি। বেচাকিনা, ব্যবসা বাণিজ্য, ইতারারে আল্লাহর ইয়াদত্তুন, আল্লাহর জিকিরত্তুন দূরে সরাই ন ফারে, গাফেল গরি ন ফারে। وإقام الصلاة, নামাজ কায়েম গরনত্তুন গাফেল গরি ন ফারে। وإيتاء الزكاة, জাকাতত্তুন তারারে গাফেল গরি ন ফারে। মানুষত্তু যেত্তে টিঁয়া ফইসা বেশি অ, এন সন্নইদ্দে ইতারা 99 ধাক্কাত ফরি যাগই, আর জাকাত দিতো ন চায়। আঁরার দেশর মইধ্যে হিসাব গরিয়েরে জাকাত দেদে মানুষ আছে, কিন্তু হম। প্রত্যেক ব্যবসায়ী অল আঁরা চিন্তা ভাবনা গরি, আঁর দোয়ানর মইধ্যে যে ফরিমাণ মাল সারা বছর টিঁয়া বেচাকিনা গরি বর্তমান জমা আছে, পণ্য ইনো টিঁয়া। আঁরা জাকাত দিতে টিঁয়া যুন ক্যাশ আছে উনর উঅর। মাল আছে দে ইনর হিসাব গরিয়েরে জাকাত ন দি। কিন্তু অনর পণ্য ইনো তো টিঁয়া। গরু ব্যবসায়ী গরু ব্যবসা গরের, 5 লাখ টিঁয়ার গরু জমা আছে, টিঁয়া আছে দে 2 লাখ টিঁয়া, 2 লাখ টিঁয়ার জাকাত দের আর 5 লাখ টিঁয়া গরুর জাকাত ন দের। অথচ গরু উনো তো টিঁয়া, যারা ব্যবসাল্লা গরু আইন্যে, আর যারা ঘরুয়া গরু ফালে, দুধ খাইবল্লা ফালে, আলল্লা কিন্যে, ইনত্তু হনো জাকাত দিয়া ন ফরে। এরকম আরো অইন্যাইন্য মাল, হার্ডওয়্যারর দোয়ানর মইধ্যে কুটি কুটি টিঁয়ার মাল আছে। ইবা 1 কুটি টিঁয়ার জাকাত দিলে 2.5 লাখ টিঁয়া জাকাত দিয়া ফরিবো। কিন্তু 20-50 হাজার টিঁয়া, 10-20 হাজার টিঁয়া এন দে। মদরিচ্চা অল গেলে হঅ দে, আঁর বাজেট ফুরাই গিয়ে, এবছর বেশি আইস্যে। বেশি আইস্যে দে 50 টিঁয়া দিয়ো দে, 100 টিঁয়া দিয়ো, আর ফরিচিত আইলে 500, 1000 দিয়ো। বেশি হত্তু আই? অনে হিসাব গরি অনর মালর জাকাত ইন অনে যদি বাইর গরন, প্রত্যেক এলাকাত যদি হিসাব গরিয়ে জাকাত বাইর গরে, এলাকাত হনো গরিব মানুষ ন থাইবো, এলাকাত হনো মানুষ অনাহারে ন থাইবো, এলাকার হনো মানুষ উয়াস ন থাইবো, হনো মানুষ হঅর সুয়র ছাড়া, হনো মাইনষর, গরিব মাইনষর ফঅল হঅর সুয়র ছাড়া ন থাইবো, ইতে জানো। এই হিসাবে জাকাত দইন্যা মাল, মানুষ হজন আছে হিসাব গরি জাকাত দিলে আল্লাহ ইবার মালর হেফাজতর জিম্মাদারি লয়। মইশখালীর মইধ্যে গরুরঘাট বাজারত অইন দইজ্জে, আঁই আছি এডে মইশখালী। কামাল পাশা উগ্গা মানুষ, হযরত মাওলানা আব্দুল ওয়াহাব সাব রহমতুল্লাহি আলাইহি, আটহাজারীর বড় মতুন সাব হুজুরর মুরিদ। ওয়া বেগ্গুনে এডে ফরাই। ইবা ঘরর মইধ্যে হদে অইন দইজ্জে, হদে হনো সমস্যা নাই, আঁর এডে ন আইবো। ইবা ঘরত বইতে এন্দি হাঁদা হাঁদা গরি জ্বলের, হদে আঁর দোয়ানর মইধ্যে অইন ন আইবো, আওয়াম মানুষ দিনদার। হদে কেন? হদে আঁই হিসাব গরি জাকাত দি, আঁর দোয়ানত ন আইবো। যদি আইস্যে দে অয়, বুঝিবা দে ইন জাকাতর বাআরে আছিল দে জিনিস, ইন জ্বলি গিয়ে দে যগ্গই ইন। ঠিক এই আইস্তে আইস্তে অইনের দূরত আই নিভি গিয়ে, আঁই এডে আছি। কেন আকিদা, কেন বিশ্বাস, কেন একিন। মানে আল্লাহর উঅর কেন আস্থা রাখিত ফাইজ্জে কিয়া, হিসাব গরি জাকাত দে দে। বউত দিনর আগর এক ঘটনা, উগ্গা মানুষ হিসাব গরি জাকাত আদায় গরি, সপরিবারে কারত গরিয়েরে চট্টগ্রাম আইযার গই ঢাহাত্তুন। দাউদকান্দি ব্রিজর মইধ্যে লাইনচ্যুত অইয়েরে কার ইয়ান 30 হাত মুরত গেইয়ই। উদ্ধার কর্মী অল আইয়েরে গাড়ি ইয়ান উদ্ধার গইজ্জে। এডে উগ্গা দুধর গুরা ফোয়া আছে, ইবা এডে খেলার। এক ফোঁটা ফানিও ন গলে, হনো ক্ষতিও ন অয়, কিচ্ছু ন অয়, গাড়ির স্টার্টও বন্ধ ন অয়। ইন আল্লাহর কুদরত। কাদেরা কুদরত দারি বর কমাল, কাদেরা কুদরত দারি বর কমাল, আনতা রব্বি আনতা হাসবি জুল জালাল। আল্লাহ রব্বুল আলামিন স্বয়ং সম্পূর্ণ ক্ষমতার মালিক। আল্লাহ তাআলার হাতর মইধ্যে সব কিছুর অনর কুদরত। আল্লাহ চাইলে বেগ্গিন ফারে। ইন বাস্তব কথা। এডইল্যা হাজারো ঘটনা, যারা হিসাব গরি জাকাত দে, জাকাত দইন্যা মালরে আল্লাহ তাআলার কুদরতে হেফাজত গরে। ইতারার ফারাদারির ব্যবস্থা আল্লাহ গরিবো। আঁরা কি দির? জাকাত লামসাম কিছু দির। এন হনো পরিবার নাই, দুই চাইর 5 ভরি স্বর্ণ নাই দে। আর 5 ভরি, 7.5 ভরি স্বর্ণ ন অইলে জাকাত দিয়া ন ফরে, মসলা ইবার থাই গিয়ে। কিন্তু ইবার তো স্বর্ণর ফোঁয়ারে টিঁয়া আছে 5000, 2000, 1000, 500। কিতাবর মসলা মতে ইবাত্তুন স্বর্ণর লয় টিঁয়া মিলা ফরিবো, রুফা থাইলে, চাঁদি থাইলে চাঁদি মিলা ফরিবো, অইন্য পইন্য মাল থাইলে ইন মিলা ফরিবো, মিলাইয়েরে জাকাত দিয়া ফরিবো। ইন চাঁদির হিসাব গরিয়েরে। আর উগ্গা মানুষত্তুন বর্তমান 1,31,400 হত টিঁয়া, ধরন না 1,31,500 গো টিঁয়া আছে। ইবাত্তুন হিসাব গরি শতকরা 2.5 টিঁয়া, হাজারে 25 টিঁয়া, লাখে 2500, 1 কোটির মইধ্যে অনর কি নাম হয়, 2.5 লক্ষ টিঁয়া জাকাত দিয়া ফরিবো। 1,31-32 হাজার থাইলে ক্যাশ টিঁয়া জাকাত দিয়া ফরে। এই ফরিমাণ পইন্য যদি থাকে, জাকাত দিয়া ফরে। কিয়া চাঁদিরে হিসাব গইল্যে, আটহাজারী মাদ্রাসাত্তুন চাঁদির হিসাব বাইর গইজ্জে দে যিবা মধ্যম আছে, উগ্গা অইলদে উচ্চ, আর উগ্গা অইলদে নিচ, মধ্যম ইবার হিসাব গরি বাইর গইজ্জে দে ইবা ইতারা এই নেসাব। ইন আঁরা ওলামায়ে কেরামত্তুন ইন ফুছান ন লই। আঁরা ফুছান লই দে হুজুর, কেন গইল্যে জাকাত ন দি ফারে দে, ইবা ফুছান লই দে মসলা। হুজুর, জমিন কিনি ফেলাইলে বলে দিয়া ন ফরে। হুজুর, এক্কান গাড়ি কিনি ফেলাইলে 1 কোটি টিঁয়া দিয়া দিয়া ন ফরিবো বলে। হ্যাঁ, আঁই যদি অনর ঘরল্লা বুলিয়েরে 10 টন লোয়া কিনি ফেলাই, তইলে তো জাকাত দিয়া ন ফরিবো বলে। শুধু জাকাত কেন গইল্যে দিয়া ন ফরিবো, হল ইবা থুয়াই। আল্লাহরে বারাইতে যাই দেরি। আল্লাহত্তুন অনর মালর হনো দরকার আছে না? ইয়া আইয়ুহান নাস আনতুমুল ফুকারাউ ইলাল্লাহ। আল্লাহ তামাম মানব জাতিরে হদ্দে, তোঁয়ারা বেগ্গুন আল্লাহর মুহতাজ। আল্লাহু গনি আল্লাহ বেনিয়াজ, আল্লাহ অনর কিছুর দান ন যায়, কিছুর দরহার নাই। কিয়ামতর ময়দানর মইধ্যে আল্লাহ রব্বুল ইজ্জত কেয়ারে সম্বোধন গরি হইবো, আমার বান্দা, আঁই উয়াইস্যা আছিলাম, তুই আঁরে দুয়া ভাত ন দস। আঁই তিরাইস্যা আছিলাম, আঁরে এক গ্লাস ফানি ন দস, শরবত ন দস। এইবার এলাহি, অনে ভাত হঅন্নে, অনে ফানি হঅন্নে, ও আমার বন্দা বান্দি, আঁর কিছু বন্দা বান্দি উয়াইস্যা তিরাইস্যা তোর হাঁছে গেইল দে, তুই ইতারারে ন দস, ইতারারে দিতি বুলিয়েরে আঁই আল্লার রাস্তার মইধ্যে আজিয়া মহা বিফদর অক্তর মইধ্যে তোরে আঁই সোয়াব দিয়েরে জন্নত দিতাম, সুবহানাল্লাহ। হে আমার বন্দা বান্দি, আঁই দুনিয়ার মইধ্যে বেঅস্তর আছিলাম, হঅর চুয়র ছাড়া আছিলাম, আঁরে তুই অনর হঅরর ব্যবস্থা গরি ন দস। আয়া বারে এলাহি, অনে হঅর ফিঁদন্নে, অনত্তুন হঅরর জরুরত আছে নে? এই আমার বন্দা, আঁর কিছু অসহায় মানুষ হঅর ছাড়া বস্ত্রহীন, শীতকালে অনর হম্বলর ব্যবস্থা ন অয়, ফুস মাইস্যা, মাঘ মাইস্যা, ফুস মাইস্যা, শীতর মইধ্যে টিরটির গরিয়েরে হাঁইপ্পে। তুই বন্দা যদি তারে এক্কান হঅরর ব্যবস্থা গইত্তি, এক্কান হম্বলর ব্যবস্থা গইত্তি, আঁই আল্লাহ তাআলা ইয়ানর বিনিময়ে আঁরে আজিয়া তরে সোয়াব দিয়েরে জাহান্নামত্তুন খালাস দিতাম, সুবহানাল্লাহ। আঁই রব্বুল আলামিন বেয়ারাইম্মা আছিলাম, আঁরে তুই বেয়ারামর এয়াদত গরিবল্লাই, বেয়ারামর এয়াদতল্লাই, হবরগিরি গরিবল্লাই ন আইয়স। ও আল্লাহ, অনত্তুন বেয়ারাম অনে, অনত্তুন অসুখ অনে? হে আমার বন্দা, হে আমার বান্দি অল, আঁর কিছু এরকম অসুস্থ বন্দা বান্দি অল আছিল দে, তুই তারার সহায়তা ন গরস, আজিয়া তারার সহায়তা গইত্তি বুলিয়েরে আঁই আল্লাহ তাআলা তোরারে ইয়ানর বদলার মইধ্যে আজিয়া সোয়াব দিয়েরে জন্নতর ব্যবস্থা গরি দিতাম। হযরতে বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহি আলাইহি সম্বন্ধে এক্কান কিচ্ছা মশহুর আছে। আল্লাহ তাআলার দরবারত যেত্তে নাকি হাজির অইয়ে, স্বপ্নত দেখের, আঁই বড় পীর আব্দুল কাদের জিলানী, যারে আঁরা গাউসুল আজম হই, কিয়াই পীরানে পীর দস্তগীর হই, যে যেন্ডইল্লা টাইটেল দি ফারে দের, ইবারে হদ্দে, অনর কি অবস্থা অইয়ে? হদ্দে আল্লাহ তাআলা দয়া গরি আঁরে নাজাতর ফায়সালা গইজ্জে, বড় ডঁর বিফদত ফরি গেইলাম গই। হুজুর, অনর ফাঁস ধরিয়েরে, অনর ফোঁয়ারে আঁরা বেহেশতত যাইবল্লাই বুলিয়েরে আশা গইজ্জি, ফারাইবল্লাই বুলিয়েরে আশা গইজ্জি। অনে বিফদর মইধ্যে ফইল্লে আঁরার হন অবস্থা অইবো? হদ্দে বেশি হতা ন হইস, অনর কিয়ার কিয়াই ন অইবো। এডে কিয়ামতর ময়দানর মইধ্যে আঁই যেত্তে মওলার দরবারর মইধ্যে হাজির অইলাম, আঁরে মওলায় হদ্দে, আব্দুল কাদের জিলানী আমার আশেকি বন্দা, আঁর লাই কি আইন্নস, আঁর লাই কি সওগাত আইন্নস, কি হাদিয়া আইন্নস, কি তোহফা আইন্নস, আঁর হাঁছে পেশ গর। হদ্দে আঁই তুয়াই চাইলাম দে, মওলার সামনে হন জিনিস্সান আঁই উপস্থিত গইজ্জুম। আঁই সারা জীবনর নামাজরে আঁই রিচার্জ গরি চাইলাম দে, আল্লাহ তাআলার জাত পাকর সামনে পেশ গরি ফারি দে ডইল্লা মাইদা। হনো সূরা 2.5 ফারা, হনো সূরা 1.5 ফারা, হনো সূরা 1.25 ফারা। এভাবে ফইত্তে ফইত্তে হুজুরর পা মুবারক ফুলি গিয়ে, রসা আই গিয়ে গই। হযরত উম্মুল মুমিনিন আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হর, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহ তাআলা অনর আগর গুনাহ মাফ গরি দিয়ে, ফরর গুনাহ মাফ গরি দিয়ে, গফারাল্লাহু মা তাকাদ্দামা মিন যামবিকা ওয়া মা তাআখার। অনত্তুন এদিন এবাদত কা গরা ফইত্তো, অনরে তো আল্লাহ পাকে সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন বানাইয়ে, সমস্ত নবী রসুল অলর সর্দার বানাইয়ে। অনরে ন বানাইলে আল্লাহ তাআলা আসমান ও জমিন, চন্দ্র, সূর্য, বৃক্ষ, লতা, গ্রহ, তারা, আকাশ বাতাস, আরশ, কুরসি, লৌহ, কলম, হনো কিছু সৃষ্টি ন গইত্তো, ন বানাইতো। অনত্তুন এদিন এবাদত গরিয়েরে ঠেং কিয়ল্লাই ফুলা ফরের, কিয়ল্লাই রসাইয়ে ফান গরা ফরের বুঝি ন ফাইল্লাম। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, ও আয়েশা, যে আল্লাহ তাআলা আঁরে এদিন নিয়ামত দিয়ে, আল্লাহ পাকে আঁরে অনর সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন বানাইয়ে, সমস্ত বেগ্গুনর সর্দার বানাইয়ে, আঁরে ন বানাইলে কিছুই সৃষ্টি ন গইত্তো। এ আল্লাহ পাকর শুকর আদায় ন গরিবল্লাই হদ্দে না, বুখারী শরীফর হাদিস, أفلا أكون عبدا شكورا। রসুলে পাকে এদিন এবাদত গরিয়েরে কি হর? ما عبدناك حق عبادتك وما عرفناك حق معرفتك। আয় আল্লাহ, যেদিন এবাদত গরা ফরে, অনর এবাদতর হক আঁই আদায় গরিত ন ফারি। ইয়া আল্লাহ, অনর মারফতর হক আঁই আদায় গরিত ন ফারি। আল্লাহর রসুল এদিন এবাদত গরনর ফরেও বলে হক আদায় গরিত ন ফারে। আর আঁরা দুয়া তিন্না সইদা দিয়েরে আরশে মুআল্লা স্বপ্নত দেখি, ওহি নাজেলর অপেক্ষা গরি। বউত কিছু গরি ফেলাই বুলি তাই। না।